all, thank you, everybody from the media, for the constant support and writing such amazing things about us. I think sometimes everything comes together, and that's what happened with this film. I'm so happy I worked with a legendary director like Puri sir, Charmi, who's been an extremely amazing producer and support to the film, and our Ustad Ram, who's, you know, just killed it. I think he's done some kind of method acting or something. I don't know. He won't tell us. But he's just gone to some other level. So thanks, you know, for acting so well. Because cinema chusi andariki adri poindi. And just thank you so much. This is, has become such a huge blockbuster. And I just want to say thanks to everybody. That's it. Karam. So I remember walking into Prasad Lab one week before the release, the day Ram was going abroad, and appude aina cinema chusaru, chusi tweet pettaru, ayaniki baga nachindi ani, and tweet pettin tarvata we entered the press meet anamata, and I had a feeling that we are all walking into a grand success meet 1 week before the release, and that has turned out to be true. Today, when I walk into Prasad Lab, every time the numbers from 50 to 60 to 75 plus now, every time I walk into Prasad Lab and I see numbers growing like this, it's an amazing, amazing feeling. I think this is what we have been craving for a very, very long time. And wholeheartedly, special thanks to Ram. బాగా ఆకలి మీద ఉన్నప్పుడు రామ్ వచ్చి మాకు అన్నం పెట్టాడు, అలాగే ఉంది ఇస్మాయిల్ శంకర్. సో ఐ కెన్ నెవర్ నెవర్ థ్యాంక్ యూ ఎనఫ్ ఫర్ రియలీ రియలీ ట్రస్టింగ్ ఇన్ ఇస్మాయిల్ శంకర్ సో మచ్, సరెండరింగ్ హిమ్సెల్ఫ్ కంప్లీట్లీ, బిలీవింగ్ ఇన్ పురి గారు బ్లైండ్లీ ఫ్రమ్ ద టైమ్ ఆఫ్ నరేషన్ టిల్ టుడే. How much faith he has in Puri sir and his writing and his work and even in the production, he completely surrendered himself to us. I can never, never thank him enough for this. Really love you, Ram. And mamuga nenu Puri gariki eppudu chaala saarlu cheppanu that ayinto pani chesin tarvata actors mamulga vera cinema ki yellinappudu అక్కడ నుంచి ఆయనకి కాల్ చేసి సార్ వి మిస్ యూ సార్ అని అంటారు. బట్ ఈసారి పురి గారు విల్ కాల్ రామ్ అండ్ సే రామ్ ఐ మిస్ యూ రామ్. వాళ్ళ బాండింగ్ అంటే ఐ జస్ట్ హోప్ అండ్ విష్ దిస్ గోస్ ఆన్ అండ్ ఆన్. అండ్ ఆఫ్టర్ శ్రవంతీస్ బ్యానర్ పురి కనెక్ట్స్ ఈజ్ రామ్స్ సెకండ్ హోమ్ ప్రొడక్షన్. ఐ కెన్ ప్రామిస్ దాట్ హీఈస్ ఆర్ మ్యాన్ నౌ కంప్లీట్లీ. వీఆర్ ఇన్ లవ్ విత్ హిమ్ సో మచ్. Thank you, Ram, for everything. And Nidhi, our golden girl, wearing a silver dress. But thank you, Nidhi. Thank you so much for your amazing, bold beauty and everything in the film. And Naba ki health baaledu, so anduke Naba raalakapoyindi. Mani Sharma garu and my whole team, Johnny, editor garu, Junaid, and each and every one from pre-production to post-production, thank you so much. But yes, this is not the final event for Ismaat Shankar. The final number is yet to come, and hopefully that number coming very soon, and that will be the final event. So till then, catch you all again soon. Thank you. Thank you so much. I really want to thank all the media friends, especially from before the release, how much you guys are supporting us. It's unbelievable, really. Thank you. And yeah, thanks again. ee madhyakalalo nenu chesina rendu panlu, okati Raman kalatam, rendu Ismaat Shankar cinema theeyatam. అండ్ రామ్ పర్ఫార్మెన్స్ కానీ ఎనర్జీ కానీ సినిమాని వేరే లెవెల్కి తీసుకెళ్ళదు. 100% చేసి పడగబడు. ఇదే సినిమా ఇదే కదా 50% చేసి ఉంటే సినిమా రిజల్ట్ ఇంకోలా ఉండదు, ఇంకా తక్కువ చేసి ఉంటే ఇంకోలా ఉండదు. బట్ హ్యాట్స్ ఆఫ్ టు రామ్. రామ్ మానియా స్టార్ట్ అయింది అండ్ దిమాగ్లోకి బ్లడ్లోకి వెళ్ళిపోయాడు. అండ్ మొన్న టూర్ తిరిగాం అన్ని చోట్ల, ఆంధ్ర, నైజాం, సీటెడ్ అన్ని, అండ్ టెరిఫిక్ రెస్పాన్స్ ఫ్రమ్ ద పబ్లిక్.
వాళ్ళు తెగ అరుస్తున్నారు, రామ్ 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 రామన్న. అండ్ రాజమండ్రిలో ఒక థియేటర్ మేనేజర్ చెప్పాడు, ఈ సినిమా వల్ల నాకు ఐడెంటిటీ వచ్చింది అన్నారు. ఎలా వచ్చింది నీకనంటే, సినిమాలు ఆడుతున్నాయి, పెద్ద హిట్లు ఆడుతున్నాయి, ఫ్యామిలీస్ కామ్లో వచ్చి వెళ్ళిపోతున్నారు, ఈ సినిమాకి కుర్రోళ్ళు మీద పడుతుంటే అక్కడ చైర్లు విరిగిపోతున్నాయి అని అడుగు, కొడుకుల్ని బయటికి ఇచ్చేయండి, గేట్లు వేసేయండి, టికెట్ కోసం ఫోన్ చేస్తే నేను లేదని చెప్పు అని ఈ టైపులో రోజు రాత్రి గొడవపడి ఇంటికి వెళ్ళి పడుకుంటుంటే నాకు చాలా హ్యాపీగా ఉంది సార్ అని చెప్పాడు. బిగ్గెస్ట్ కాంప్లిమెంట్ నాకు. అండ్ ఐ వాంట్ థ్యాంక్ మణి గారు, వండర్ఫుల్ మ్యూజిక్ ఇచ్చారు. మామూలు సాంగ్స్ కాదు, ఆడియో చాలా పెద్ద హిట్ అయింది. అండ్ స్టిల్ రన్నింగ్ ఇన్ ద థియేటర్స్. అండ్ ఐ థ్యాంక్ మీడియా పీపుల్ అండ్ మా యూనిట్లో పనిచేసిన అందరికీ మరొకసారి థ్యాంక్ యూ చెప్తున్నాను. థ్యాంక్ యూ, లవ్ యూ. ఇక్కడ చేసిన వాళ్ళందరికీ థ్యాంక్స్ అండి ఫస్ట్ రావడానికి. అండ్ ఫస్ట్ మీడియా వాళ్ళకి థ్యాంక్స్. నేను రిలీజ్ ముందల నుంచి చెప్తున్నాను, ఇట్ వాజ్ మీడియా క్రియేటెడ్ ప్రాజెక్ట్ అని. సో ఫస్ట్ మీరే స్టార్ట్ చేయడం, మీరే దీన్ని సపోర్ట్ చేయడం, ఇక్కడ తీసుకురావడం, చాలా థ్యాంక్స్ అందరికీ. నాకు చెప్పినట్టు అదే, వన్ వీక్ బిఫోర్ ది రిలీజ్ సినిమా చూసి డైరెక్ట్గా ప్రసాద్ ల్యాబ్కి వచ్చి బ్లాంకా అలా నుంచున్నా. అంటే అంత కిక్ వచ్చింది సినిమా చూసిన తర్వాత. అంటే ఈ మధ్య చాలా సినిమాలు సాఫ్ట్ సినిమాలు వస్తున్నాయి వస్తున్నాయి వస్తున్నాయి. అంటే క్యారెక్టరైజేషన్, హీరో లోపల కుమిలిపోతున్నాడు. హీరో అంటే దిస్ ఇంక్లూడింగ్ మీ ద కైండ్ ఆఫ్ ఫిల్మ్స్ దట్ ఈవెన్ హ్యావ్ డన్. అంటే చెప్పుకోలేక లోపల ఉండిపోయి అండర్ప్లే చేసి ఈవెన్ దో ద బ్యూటిఫుల్ ఫిల్మ్స్, ఒక ఫ్రస్ట్రేషన్తో బయటకు వచ్చేవాడిని థియేటర్ నుంచి. ఆ ఫ్రస్ట్రేషన్ అదే ఫ్రస్ట్రేషన్తో పూరి గారి దగ్గరికి వెళ్ళాను. ఏమంటే ఎందుకు ఇంత మంచితనం, ఎందుకు ఒక వాట్ ఇఫ్ అ బ్యాడ్ గాయ్ హ్యాస్ అ లవ్ స్టోరీ, ఒక విలన్కి లవ్ స్టోరీ అంటే ఏంటి అసలు, ఏంటి అసలు, వై డు వీ ఆల్వేస్ హ్యావ్ టు అండర్ప్లే ఒక్కసారి వైల్డ్గా చేద్దాం అనే ఫీలింగ్తో ఉంటే ఆయన అదే మైండ్ సెట్లో ఉన్నారు లక్కీలీ. అండ్ వెన్ ఐ హ్యాడ్ దట్ థాట్, ద ఓన్లీ పర్సన్ ఐ కుడ్ థింక్ ఆఫ్ ఇన్ ద ఎంటైర్ ఇండస్ట్రీ వాజ్ పూరి గారు. అండ్ ఆయన అదే మూడ్లో ఉండటం, అలా ఇష్మాక్ శంకర్ రావటం, లైక్ ఆనెస్ట్లీ స్పీకింగ్ దిస్ ఇస్ ది వేడెస్ట్ వే టు స్టార్ట్ అ ప్రాజెక్ట్ అండి. మేము అక్కడ కూర్చున్నద్దాం, ఇప్పుడు ప్రాజెక్ట్ చేస్తున్నాం, గోవా వెళ్ళిపోయి అసలు స్క్రిప్ట్ లేదు ఏం లేదు, అలా కూర్చుని మనం చేస్తున్నాం ఏంటి. వీ హ్యాడ్ ఓన్లీ దట్ ఎనర్జీ, ఒక మనం ఒక మంచి సినిమా చేయాలి, సంథింగ్ వైల్డ్, అసలు ఏంటి ఏదో ఒక డిఫరెంట్గా చేయాలని చెప్పి కూర్చున్నాం. అండ్ దట్స్ వన్ స్లోగా ఇష్మా శంకర్ క్యారెక్టర్ అనేది రావటం. ఆయన ఒక 10 డేస్ విశ్వరూపం చూపించారు పేపర్ మీద. అండ్ ఐ డోంట్ థింక్ ఎనీవన్ ఎల్స్, అంటే మీరు ఏం చేస్తారో తెలియదు, ఐ డోంట్ వాంట్ టు యాక్ట్, ఐ వాంట్ ఎక్స్ప్లోర్ అని ఒకే ఒకటి చెప్పారు. నాకు స్క్రిప్ట్కి ఇంకా ఏ సంబంధం లేదు, బట్ హీ కేమ్ అప్ విత్ సచ్ ఎ ఫ్యాబులస్ ఇది. అంటే నాకు కెరియర్లో మైల్ స్టోన్ అవన్నీ కాదు, అసలు చేస్తే ఇప్పుడు నెక్స్ట్ 10 ఇయర్స్ దాకా ఇష్మాక్ శంకర్ అనే క్యారెక్టర్ మర్చిపోరు అనే ఫీలింగ్ చెప్తున్నారు అందరు బయటికి. సో థ్యాంక్ యూ సో మచ్ సార్ ఫర్ దాట్. అండ్ ఇంకోటి చెప్పాలి పూరి గారి గురించి, నాకు ఆయన కలిసినప్పుడే చెప్పాను, అంటే మన ఇష్టమైన వ్యక్తుల్ని కలవకూడదు అంటారు, ఎందుకంటే ఎంత కలిసినా డిసప్పాయింట్ అయిపోతాం, ఏదో ఎక్స్పెక్టేషన్ పెట్టుకుంటామని. కానీ పూరి గారు మాత్రం, ద మో యూ మీట్ హిమ్ ద మో యూ ఫాల్ ఇన్ లవ్ విత్ హిమ్. ఆనెస్ట్లీ అదే చెప్తున్నారు, రిలీజ్ మొదలు కూడా అదే చెప్పారు. అండ్ ఇక్కడికి వచ్చినప్పుడు కూడా రిమెంబర్ ఐ టోల్డ్ యూ దట్ ఐ రియలీ లవ్ ద ఫిల్మ్, చాలా మంది రివ్యూ ఇచ్చాను, రేటింగ్ ఇచ్చుకున్నారు సినిమాకి అన్నారు. అది 100% ఎప్పుడు చెప్పను నేను, నేనేం ఫీల్ అయ్యానో అదే చెప్పాను, అదే ట్వీట్ చేశాను, అదే స్టేజ్ మీద కూడా చెప్పాను రిలీజ్ ముందు. నేను చూసిన వెంటనే దీని అమ్మ కిక్ అసలు ఎన్ని రోజులైన చూసలేని సినిమా అనిపించింది, దట్స్ ఎగ్జాక్ట్లీ వాట్ ఐ సెడ్. అండ్ రిలీజ్ తర్వాత ప్రతి ఒక్కళ్ళు అదే ఫీల్ అవడం అనేది చాలా ఆనందంగా ఉంది. అండ్ అప్పుడు సినిమా చూసి బ్లాంక్ అయ్యా, ఇప్పుడు నెంబర్స్ చూసి బ్లాంక్ అవుతున్నా. అండ్ చార్మి, సినిమా స్టార్టింగ్ నుంచి నేను ప్రమోషన్లో కొంచెం వీక్, కానీ పాప మొత్తం కాంపెన్సేట్ చేసింది అందరినీ. అసలు ఎప్పుడు చూసినా ఎక్కడ చూసినా న్యూస్లో ఇష్మాక్ శంకర్ కనపడతానే ఉంది. సో షీఈస్ డన్ అ ఫ్యాబులస్ జాబ్, షీ హెస్ బీన్ ట్రెమెండస్ ఎనర్జీ బిహైండ్ ఇన్విజిబుల్ ఎనర్జీ అని చెప్తాను బిహైండ్ ఇష్మాక్ శంకర్. అండ్ ఎవ్రీ వన్, మణి శర్మ గారు అయితే అసలు నేను ఫస్ట్ ఇంటర్వ్యూ సినిమాకి ఇచ్చిన ఫస్ట్ ఇంటర్వ్యూ దిమాగ్ ఖరాబ్ సాంగ్ విన్న తర్వాత సెట్లో చెప్పింది ఏంటంటే, మీరు మణి శర్మ 2.0 చూస్తారు అని చెప్పాను. సో బాగా కరెక్ట్ అయిన చాలా మందికి. అండ్ 100% మణి గారు హస్ టేకెన్ ద ఫిల్మ్ టు ది నెక్స్ట్ లెవెల్, ఆడియో కానీ బ్యాక్గ్రౌండ్ స్కోర్ కానీ. అండ్ థ్యాంక్ యూ మణి గారు, మీరు ఎప్పుడు రారు, సో నెట్లో చూస్తే చాలా థ్యాంక్స్. అండ్ ప్రతి ఒక్కరికి, సినిమాలో యాడ్ చేసిన నిధికి, యూనో అంటే మంచోళ్ళని చూస్తాం కానీ మరి ఇంత మంచోళ్ళని చూడడం, అంటే ఐఎమ్ నాట్ కంఫర్టబుల్ డూయింగ్ ద షాట్ బట్ ఐ విల్ డూ ఇట్ బికాజ్ ఐ హ్యావ్ టు.
and a mindset top of the. So Nidhi, I think with that mentality you'll go a really long way. Good luck. And Nabadur Anta Balayadu, Chandani character Baga Ekkiyas in the Prakshul. And finally, నా ఫ్యాన్స్కి ఏం చెప్తానంటే ఇప్పుడు దాకా హిట్స్ వచ్చినా ఫ్లాప్స్ వచ్చినా దోస్ పీపుల్ హు బిలీవ్ ఇన్ మీ, దోస్ లాయల్ ఫ్యాన్స్ హు బిలీవ్ ఇన్ మీ, వస్తాడు మావాడు వస్తాడు అనుకున్న ప్రతి ఒక్కరికి ఈ సినిమా ఈ సక్సెస్ డెలికేట్ చేయాలనుకుంటున్నాను. థ్యాంక్ యూ సో మచ్, థ్యాంక్ యూ ఆల్ ఫర్ ద సపోర్ట్ అండ్ లవ్ యూ.